আসসালামু আলাইকুম ভিউয়ার্স। তো আমরা রওনা দিলাইতাম আর পরিবার থাকি বিদায় লইতাম না, অলা অইতে পারে নি কুনছাইন? By the way, আজকে আমরা বাংলাদেশ যাইবার উদ্দেশ্যে সব অফিসো আই গেছি। কিছু সময়র ভিতরে আমরার অখানো গাড়ি আই যিবো, আর অন থাকি আমরা সব যাইমু গিয়া বাংলাদেশর উদ্দেশ্যে। আপনারা আমরার লাগি দোয়া করবা যাতে আমরার সফরটা কামিয়াব অয়, যে উদ্দেশ্যে বার অইছি, ওই উদ্দেশ্যটা যাতে সফল অয়। আর বিশেষ করি অইছে গিয়া, আজকে বউত দিন থাকি আমরার স্বপ্ন অইলো গিয়া আমরা বাংলাদেশ যাইতাম ফুল টিম মিলিয়া। একদিন পরে একদিন মেহনত করছি আমরা, আমরা পাসপোর্ট বানাইছি সবে, মানে খুব খুশ অইয়া যে আমরা বাংলাদেশ যাইমু ঘুরা। By the way, লাস্টে ও দিন আই গেছে, আজকের ডেটও আমরা বাংলাদেশর লাগি রওনা দিয়ার। তো আর কিছু কইতাম চাইতাম না, বাকি আপনাইন্তরে খালি দেখাইতাম চাইমু, আর অন্যান্য তান তানরে দেখোয়ানি লইমু। আর সবটার বাদে আমি আপনাইন্তর কাছে আপনাইন্তর দোয়া চাই, যাতে আমরার সফরটা কামিয়াব অয়, কারণ ফার্স্ট টাইম দেশর বাইরে যাইয়ার। চলো, আর কিছু কওয়ার নাই, আজকে ব্লগ স্টার্ট করি। আসসালামু আলাইকুম ভিউয়ার্স, আমরা সব প্রায় জমি গেছি, সব আই গেছি, খালি আমরার ইফজাল খরে রইছে, কারণ হে তো লেট ইফজাল, আগে আসলেও আমরা লেট আবুল, আবুল বাবু খরে রইছে, আবুলর খবর নাই। আর আমরা প্রায় রেডি সব, রওনা দিলাইতাম, গাড়ির অপেক্ষা করি, আর গাড়ি আইলেও আমরা যাইমু গিয়া সুতারকান্দি বর্ডার দিয়া আমরা পাস অইমু। আর হিনে যাবার বাদে তো আমরার বিয়াই আছইন, বিয়াইয়ে রিসিভ করবো। আমরার বিয়াই বলতে সময় খলিল ভাইর বিয়াই, আমরা সারার বিয়াই। আমরার লাগি স্পেশালি তাইন আইছইন লন্ডন থাকিয়া, তানর বাসা অইলো বাংলাদেশ, অনো আইছইন। আর তানর লগে মিলতাম করি খুব মানে কিতা কইতাম আগ্রহী, খালি কবে গিয়া তানর লগে দেখা পাইতাম। আর বাংলাদেশ আমরা ঘুরাত যাইয়ার, আপনারা লগে থাকবা সব সময় আমরার ব্লগ ভিডিওর মাধ্যমে। আর বাকি এলায় খুব করা হল, জাবিরে খুব। আমরা তো খুব খুশ যাইতাম বাংলাদেশ। এক নম্বর অইলো গিয়া ফার্স্ট জার্নি মানে দেশর বারা, আগে আর দেশর বারা কুনু আর গেছি না, এই একটা খুশি। আর বাংলাদেশও যাইতাম আমরার প্রতিবেশী দেশ হিসাবে, মানে খুব খুশি যাইয়ার। কিন্তু একটা কথা আর এই মানে ওরা আমরা আজকে যাইয়ার অন্য কান্ট্রিত খুশি অইয়া যাইয়ার, কিন্তু বউত মানুষ মানে ওরা রুজি রোজগারর ধান্দায় বা কর্মসংস্থানর ধান্দায় ইতা ইতা মানুষ দেশর বারা বিদেশ যায়, তখন তারা এই সময় আমরা এখন খুশি করি আর তারা এই সময় যাইতে কান্দি কান্দি যায়। তো যারা প্রবাসো আছইন, আপনারা তারার লাগি দোয়া করবা, আমরা দোয়া করি, আল্লায় তান তান যেলা গেছইন, তান তান মনো আশা পূরণ করিয়া যেলা বাড়িত আইন ওলা। আর আমরা তো যাইয়ার, গেলে আপনাইন্তরে যতখান দেখানি যায় দেখাইমু, দোয়া করবা, আর আমরা ভালা মতো গিয়া পৌঁছিতাম। শুধু সম্মানিত ভিউয়ার্স, ব্যাপার অইলো আমরা রওনা দেওয়ার উদ্দেশ্যে রেডি অই গেছি। এখন আমরা রওনা দিলাইমু, আর বাদ বাকি আপডেট এরা দিবা, আমার কিছু কওয়ার নাই, বাকি কইমু। ভালা থাকো, সুস্থ থাকো। দোয়া করবা আমরার জার্নিটা যাতে হ্যাপি জার্নি হয়। আমি বাংলাদেশ না, করিমগঞ্জ যাইয়ার। আপাতত বর্ডার পার অইলে বাংলাদেশ গেলাম আর কি। দোয়া করবা সবে, যাতে বর্ডারটা পার অইতাম পারি, কুনু ঝামেলা লাগতো না। আমিন। আমার ইরাদা অইলো, বুঝছো নি, ইন্ডিয়ান খানি খাইতে খাইতে আমার ভালা লাগে না। আমি এখন মনে মনে প্ল্যান করছি, রাত্রের খানি গিয়া আমি বাংলাদেশ খাইতাম। আপনারা ওলা একটা মনস্থ করলেই না আমার লাগে। আসসালামু আলাইকুম। দোয়া করবা, আমরা বাংলাদেশর উদ্দেশ্যে রওনা দিলাম, আর বাদ বাকি আপনারা পাইবা, আমরা যেবা যাই তা পাইবা আপনারা। এখন আমরা বর্তমানে গাড়ির ভিতরে বওয়াত আরি, মানে আবো ইন্ডিয়াত চলিয়ার। বাংলাদেশ গেলে আপনাইন্তরে নেক্সট ব্লগো আমরা কইমু ইনশাল্লাহ। আর আজকের লাগি অখানউ থাকউক, দোয়া করবা সবে আপনারা আমার লগে, আর বিশেষ করি পার্সোনাল আমার লগে আপনারা যোগাযোগ করবা, বুঝছইন নি? বাংলাদেশর কিছু মানে ইম্পর্টেন্ট জিনিস আপনাইনতরে আমি দেখাইমু ইনশাআল্লাহ। ঠিক আছে, আল্লাহর হাওলা।